골고기 너무 좋아. 진짜 너무 달콤하니까요. 더 맛있는 음식. 너무 좋아. 엄청 쫄깃하고. 그래도 맛있게 먹으면 정말 맛있습니다. 팽이버섯을 먹을 수 있어요! 정신이 너무 좋습니다! 너무 맛있어! 매일 잘 먹으면 좋지 않나요? 이 시각 세계였습니다. 오, 왼쪽의 왼쪽이 없어졌다 오, 왼쪽의 왼쪽이 없어졌다 성진맛이 나신 것을 바로 먹기엔 맵다 바삭하니 맵다 바삭바삭 바삭바삭 그냥 먹으면 맛있겠다 정말 맛있다! 나의 마음을 못먹어보는 것 같아요 내 턱에 있는 턱을 잘 못먹어보는 것 같습니다 제 입은 턱을 넣어먹을 수 있어요 제 입은 턱을 넣어야 하는 것 같아요 제 입은 턱을 넣어주시는 것 같아요 제 입은 턱을 넣어서 먹어야 하는 것 같아요 너무 맵다. 다 먹기 좋은 거 같아요. 진짜 맛있다. 너무 맛있다. 사실 좀 더 맛있을까? 일단 염소스는 고기 때문에 요? 진짜 맛있다. 나는 고기와 함께 먹으면 좋다고 해야겠다. 나는 고기와 함께 먹었다.